ขอยกมือ 10 นิ้ว แตบไต้ไหว้สาพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอความผาสุกความเจริญในธรรม จงมีแก่ท่านผู้ฟังทุกคนทุกท่าน สำหรับเมื่อค่ำยามแลงวันนี้ เอามาปะกั๋นกับรายก๋าน นานาสาระธรรมะเข้าห้ำกำบ่าเก่า ดำเนินรายก๋านโดยเก๊าหลานกับหนานหลวง ผ่านตางคลื่นสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ ในความเมตตาอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ห้องส่งวัดยางกวาง FM 97.5 CM 77 วิทยุอินเทอร์เน็ตล้านนา ตางอำเภอเมืองเจียงใหม่ แล้วก็ FM 97.5 CM 77 วิทยุอินเทอร์เน็ตล้านนา ตางฝางแม่อายไชยปราการ FM 104.5 เมกะเฮิรตซ์ ของวัดฝายหิน หรือว่าฝายหินเรดิโอ ของวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ FM 91.50 เมกะเฮิรตซ์ แม่นะเรดิโอ ตำบลแม่นะ อำเภอเจียงดาว จังหวัดเจียงใหม่ FM 107 เมกะเฮิรตซ์ สถานีวิทยุ PPS เรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ ฟังกั๋นตางสายใต้ วันนี้เฮามาฟังกั๋นทั่วภาคเหนือ และก็ฟังกั๋นออกไปทั่วโลกผ่านตางเฟซบุ๊กไลฟ์สด ข้าวห้ำเก๊าหลานกับหนานหลวง มาปะกั๋นเมื่อค่ำยามแลงนี้ ท่านผู้ฟังตี้ฮัก เฮามาฟังข่าวเรื่องปักกะตืนปี๋ใหม่เมืองบ้านเฮา เถิงแม้นว่าปี๋นี้จะถูกก๋านกำจัด งดก๋านจัดงานโดยโรคไวรัสโคโรนา โควิด 19 โควิด 19 โอ้ บ่ว่าตี้ไหนตางใด ก๊านมันหมดเถาะเฮ้ย มันเก่งแต๊ๆ เน่อ โรคไวรัสร้ายตั๋วนี้นะ แม้นแต่ว่าก๋านจัดงานในตางพระพุทธศาสนา กิจกรรมมาเดี๋ยวนี้ ตางมหาเถรสมาคมเปิ้นมีหนังสือออกมา หื้องดจัดกิจกรรม เพราะฉะนั้น อยู่บ้านใผบ้านมัน เอาตั๋วเฮาหื้อรอดเป๋นยอดดี เอาตั๋วดีเป๋นตี้นึ่งไปในโลก รวมกั๋นเฮาต๋าย แยกกั๋นอยู่เฮารอด เพราะฉะนั้น จะไปรวมกั๋นนะ อยู่ตั๋วใผตั๋วมัน เมื่อค่ำยามแลงนี้ กิ๋นข้าวน้ำข้าวแลงไปตวย ยิ้มมุยมุยมุยไปตวย ฟังรายก๋านข้าวห้ำกำบ่าเก่า เรื่องปักกะตืนปี๋ใหม่เมือง เอามาออกหื้อต้านผู้ฟังฮับฟังแหมรอบ ใผติดขัด ใผสงสัยตี้ไหน จะได้เข้าใจ๋ อันนี้เฮามาฟังข้าวห้ำเรื่องปักกะตืนปี๋ใหม่เมือง 2563 แต่งแต้มกลอนไกโดยเก๊าหลานกับหนานหลวง เจิญต้านผู้ฟังตี้ฮักทุกท่านฮับฟังข้าวห้ำเรื่องปักกะตืนปี๋ใหม่เมือง 2563 ก่อนตี้จะฟังขอแหมอย่าง ขอจ้วยกั๋นกดไลก์ ขอจ้วยกั๋นกดแชร์ตางเพจเฟซบุ๊กข้าวห้ำเก๊าหลานหนานหลวง เพื่อเป๋นก๋านอนุรักษ์ เพื่อเป๋นก๋านเผยแพร่ออกไปหื้อต้านผู้ฟังตี้ชอบ ตี้หุม ตี้ฮักในก๋านฟังข้าวห้ำกำบ่าเก่า ได้ยินได้ฟังในปักกะตืนปี๋ใหม่เมืองล้านนา 2563 เจิญฮับฟังได้แล้ว ปักกะตืน ยืนยันบอกไว้ ปี๋ชวดเมืองใต้ กดใจ๊เมืองเหนือ ต๋ำราปี๋นี้ตึงพริกและเกือ น้ำต้องเปิ้งเฮือ เสือเปิ้งป่าได้ เออ เพราะฉะนั้นปี๋นี้ตึงบอกตั้งแต่ต้นแล้วว่า ปี๋นี้เปิ้นฮ้องว่าปี๋ชวด คนเมืองเฮาฮ้องว่าปี๋กดใจ๊ ใจ๊นี่แป๋ว่าหนู คนเมืองฮ้องว่าปี๋ชวด แป๋ว่าหนู เพราะฉะนั้นต๋ำราเปิ้นบอกว่าปี๋นี้ตึงพริกและเกลือ น้ำต้องเปิ้งเฮือ เสือเปิ้งป่าได้ โปะโถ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  ยังบ่ตันหยังเตื้อ พริกก็จะแปง เกลือก็จะแปง กะปิก็จะแปง ฮ้าก็จะแปงแหละ ก็ฟังเปิ้นว่าหั้นแหละ กันถ้าว่าได้เงิน 5,000 จะเอาไปซื้อพริกเหียปัน ซื้อเกลือเหียปัน ซื้อฮ้าเหียปัน บอกหมอกมัน 5,000 ซื้อพริกซื้อเกลือตุนไว้กิ๋นก่ะ แปงบ่แปงอะ เพราะมันเป๋นปี๋ตี้ฮ้อนเอาไหม้ดวงประเทศไทยเดียวดาย ดวงสุริยาอาทิตย์ย่างย้าย ค้ายออกจากห้องราศีมีน ราศีเมษ เพราะฉะนั้น แหมบ่กี่วันเนี่ย วันนี้วันตี้ 10 เมษาละ ท่านผู้ฟังตี้ฮักทุกท่าน วันตี้ 13 เมษา นับจากนี้ไปแหม 3 วันจะเป๋นวันสังขารล่อง ราศีมีนเนี่ย ดวงอาทิตย์ ดวงดาว ดวงสุริยาจะค้ายออกจากราศีมีน ไปเข้าสู่ราศีเมษ แจ้งเจตทวิน ต๋ามปฏิทินแน่จริงถูกต้อง ปกติมาตรประกาศตั๋วห้องเก๊ากองรองผืนแจ่มชัด ตรงกับวันตี้ 13 เมษา แม่นตั๊ดต๋ามฮีตเก่าเกื้อนมนาน เพราะฉะนั้นวันตี้ 13 เมษายนปี๋นี้นะ ตรงกับแรม 6 ค่ำนั้นเป๋นวันสังขารล่องต๋ามโบราณปาป้าน แรม 6 ค่ำตรงกับวันจันทร์วันตี้ 13 เป๋นวันสังขารล่อง มันจะล่องต๋ามต๋ำนานโบราณปาป้าน ต๋ามกำบ่าเก่าคนเฒ่าคนแก่เปิ้นบอกว่า หื้อเผี้ยววัดวา กวาดจองกวาดบ้าน ตี้อยู่อาคารร้านก๊า บ่ากองว่าเถิงวันตี้ 13 เมษามา ทุกคนต้องเผี้ยวกวาดบ้าน เจ็ดบ้าน ถูบ้าน หื้อมันสะอาดสะอ้าน ซักเสื้อผ้าสาลี ตี้นอนมุ้งมอน สมัยแต่ก่อน ถ้าว่าใผอยู่บ้านฟาก ใผอยู่บ้านมุงตองตึงก็ดี มุงคาก็ดี โปะโถโถโถ เนี่ย ปี๋ไหนเปิ้นหื้อเอาเหียเตื้องเน่อ ปากั๋นเผี้ยวเอาสุดไปซัก เพราะว่าขี้หนูมาเต๊อะเน่อ คาตังบนตี้เฮาอยู่ตังบนน่ะ มันปิ๋วหยาดลงมาหลังสุดนี่ โปะโถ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  อู้เถิงสมัยแต่ก่อนนะ แต่สมัยนี้ก็บ่ค่อยจะมีละ ก๋างสุดนอนกั๋น แต่ก็จะมีตางบ้านนอกแต๊ๆ ตี้อนุรักษ์ไว้ แต่เข้ามาตังฮั้วตังเวียงเปิ้นบ่เอากั๋นละ ติดมุ้งลวดหมดสมัยนี้ ถ้าเป๋นตังบ้านนอกเฮาแต่ก่อนนี่ ฝาก็ฝาเป๋น เปิ้นฮ้องว่าฝาบ้านนี่มันเป๋นฟากอะเนาะ ซับฟากเขาติดอะ ปื๊นก็เป๋นฟากขวับขวับเข็บเข็บเนี่ย เออ แล้วก็ตังบนก็มุงตองตึง มุงคาพ่องเนี่ย ขี้คาขี้ตองตึงมันหยาดใส่หลังสุด เวลาจะเข้าหลับเข้านอนเมื่อคืนนี่ต้องก้อยๆ ปืดสุดนะ กันปืดแฮงบ่ได้ กันว่าใผเข้าไปนอนก้อยแล้ว ใผลักหลับก่อนนี่ซอยสุดเหียหน่อยนี่ ปะโถ ขี้สุดมาเหยียดป้วนละ เข้าแก่นต๋าปู้นน่ะ โอ้ย เนี่ย ปะโถ ตี้เฮาอู้นี่เฮาผ่านมาหมดโล เพราะฉะนั้นวันตี้ 13 เปิ้นบอกว่าหื้อเผี้ยววัดเผี้ยววา กวาดจองถูบ้านตี้อยู่อาคารร้านก๊า ซักหมดสาลีตี้นอน ผ้าปูตี้นอนนะ บ่ใจ้ว่าฟังรายก๋านเข้าห้ำบอกเอาสาลีไปซักเนี่ย เออ จะมาเป๋นโต้แถมละเด้อ ฟังรายก๋านเข้าห้ำกำบ่าเก่าเก๊าล้านหนานหลวงนะ มันบอกว่าเอาสาลีไปซัก เอาสาลีไปซัก บ่มี วันนี้เรียบร้อยหมด เอาใจ๋ ถ้าลูกไปใหม่ก็เอาใจ๋ป้อ เอาใจ๋ป้อผัวแม่ผัว บอกหมอกมันไปแอ่วบ้านผัว จะหื้อป้อผัวแม่ผัวฮัก จะไปถกเครือหมาก ก็จะไปลากเครือปู จะไปถูเล้าไก่ เอาหมดอะ เออ มันบ่มัน บอกหมอกมันกวาดเฮียนเสร็จแล้ว โอ้ เป๋นห่วง กั๋วป้อแม่บ่ฮัก เลยเข้าไปในเฮียน มอกมอกมันเอาตึงผ้าปูตี้นอน เอาตึงสาลีต้อนน่ะมาซักหื้อป้อผัวแม่ผัว มอกมอกมันนะ เออ บ่มีก้าหา อู้ว่าไปจะอั้นน่ะ มันเปิงปี๋ใหม่ บ่ากองว่าเฮาเผี้ยวเสร็จเรียบร้อยแล้วก็ปากั๋นไปสระเก๊าดำหัว เปลี่ยนใส่ผ้าใหม่ชุดใหม่ วันสังขารล่องนี่นะ เปิ้นหื้อใส่ผ้าใหม่ครัวใหม่ ปี๋นี้ใผใส่ ใผซื้อเสื้อลายสก๊อตไว้ ใผซื้อผ้าใหม่ครัวใหม่ก็ มันบ่ได้แอ่วก็ใส่อยู่บ้านน่ะ อวดกั๋นในบ้านน่ะก่ะ แม่มัน เสื้อป้อมันเหมาะก่อ ซื้อกั๋นนัดวันนั้นเนี่ย อู้กั๋นในบ้านน่ะเน่อ เออ เอ้ย บ่ากองว่าใส่ผ้าใหม่ครัวใหม่สระเก๊าดำหัวแล้ว เดี๋ยวเฮาไปฟังต่อนะ สระเก๊าดำหัว บิ่นหัวไปตางใด บิ่นหน้าไปตางใด จะเยียะจะใด วันตี้ 13 สมมุติว่าเฮาเฮี้ยวบ้านเฮี้ยวครัว ซักผ้าซักครัวเรียบร้อยแล้ว มันก็จะเข้าเป๋นวันตี้ 14 15 เมษา อาวอาปี้น้า ปากั๋นแต่งถ้าดาตาน ปี๋นี้เน่า 2 วัน 14 15 ต๋ามต๋ำราตี้บอกไว้ โบราณกล่าวไว้ในประวัติก๋าลได้แก่สงกรานต์วันเน่าเน่อเจ้า เออ เพราะฉะนั้นวันตี้ 14 15 เป๋นวันเน่า เออ เพราะฉะนั้นวันเน่านี่เปิ้นบอกว่าใด มันเป๋นวันเน่า มันเป๋นวันบ่ดี ด่าตี๋ลูกเต้า มุสาวาทาหยาบจ๊า เพราะฉะนั้นวันเน่านี่เปิ้นบ่ดีด่าลูกด่าเต้า คนเป๋นเมียก็บ่ดีด่าผัว คนเป๋นผัวก็บ่ดีด่าเมีย เพราะอะหยัง เปิ้นบอกว่า เพราะว่าปากจะเน่าเหม็น เป๋นดั่งโอ่งฮ้า จิตใจ๋ขุ่นฝ้าหมองมัว เออ เพราะฉะนั้นวันนี้งดเหีย 2 วัน 14 15 อดไว้เน่อ แม่มันเนี่ยบอกเนี่ย อย่าไปด่าข้านะ กันข้ากิ๋นเหล้าก็ดี ข้าไปกิ๋นลาบบ้านเปื้อนข้าก็ดี สูจะไปจ่มเน่อ สูอดเอาเหีย 2 วันบ่ดาย ตางนั้นเป๋นของสูหมดปี๋สุดปี๋ อดได้อยู่ก้า เออ อดได้อยู่ก้า เพราะฉะนั้นถ้าบ่อดเนี่ยเปิ้นว่าปากมันจะเน่าเหม็น เป๋นดั่งโอ่งฮ้า จิตใจ๋ขุ่นฝ้าหมองมัว นับเป๋นวันนี้ตึงบ่ดีสระหัวซักผ้าซักครัวดำหัวคนเฒ่า ตึงบ่ดี แต่ว่าดีอย่างเดียวก็คือเตรียมโภชนาอาหารน้ำข้าว ก่อเจดีย์ทรายไว้วัด เพราะนั้นวันเน่าบ้านเฮา ประเพณีวันเน่านี่ บ้านเฮานี่เปิ้นจะบ่ไปไหนกั๋น บ่ซื้อบ่จ่าย กาดก็บ่เข้าก้า ปากั๋นอยู่บ้านห่อขนมจ๊อก ห่อขนมข้าวต้ม แป๋งห่อนึ่ง เพื่อเตรียมครัวตี้จะไปวัดไปวา เตรียมข้าวตอกดอกไม้ แม่แลงมาเมื่อตะวันมันงว้ายลงขี้ดินละ หมอกตะวันแดง ตุ้มผ้าแดงขาวเผือกนี่นะ เออ เฮ้ย มันจะได้ตะวันแดงตุ้มผ้าแดงขาวเผือก เอ๊ะ ก็หมอกมันสะลุ้มสะลิ้มเนี่ยกะ หมอกมันเย็นๆ เนี่ย ปากั๋น ฮ้อนโล ปี๋ใหม่เฮานี่ ปากั๋นไปต้าน้ำ ถ้าไปตางสายเหนือก็น้ำปิง น้ำห้วย ปากั๋นลงน้ำปิง ปากั๋นตักขี้ทรายเปียะ หาบขึ้นวัด เล่นน้ำกั๋นหื้อเปียะ หื้อจุ่ม หื้อเย็นเนี่ยก่อนม่วน ปากั๋นขนทรายเข้าวัด ปากั๋นเอาน้ำหดกั๋นเป๋นเส้นเป๋นสาย มาตางในเมืองเจียงใหม่เฮา ถ้าว่าเจริญแม่น้อย บ่าเดี่ยวนี้ เป้า สั่งรถดำมาลำรถเดียวน่ะ เอามาเลย 5 คิว ไปตางจอมตอง ไปตางบ้านน้ำลัด บ่ฮู้ บ่ฮู้ ไปขนกั๋นอยู่ก้าหา ก็เนี่ยเป๋นประเพณีบ้านเฮา ตางเจียงใหม่ ตางสันป่าตอง ตางดอยสะเก็ด สันก๋ำแปง หลายคนหลายตี้ ก็ต่างคนก็ต่างขนทรายเข้าวัด แต่สมัยนี้ยังว่าน่ะ ถ้าว่า โอ้ บ่ไปละ น้ำปิง น้ำห้วย แดดมันฮ้อน อ่ะ ตกลงกั๋น เอาทรายมาถอกไว้นอกวัดนี่ แล้วศรัทธาจาวบ้าน ท่านผู้ฟังตี้ฮักนะ ปากั๋นมาขนออก ขนทรายจากนอกวัดเข้ามาใส่ในวัด อย่างอี้ก็ได้ เออ ยุคสมัยมันเปลี่ยนไปเป๋นธรรมดา เออ ก็ ปอกองว่าเฮาขนทรายเข้าวัดเสร็จเรียบร้อยแล้ว โอ้ ม่วนอกม่วนใจ๋ ตื่นเจ๊ามาถ้าต๋ามปกตินี่เน่อ ถ้าถือต๋ามปกติ เปิ้นบอกว่า 16 เมษา แฮม 9 ค่ำตัด ปี๋ใหม่เริ่มต้นตวยมา วันดีเลิศนาล้น มงคลนักหนา เข้าวัดเข้าวาไหว้สาพระเจ้า ถ้าเป๋นวันพญาวันปากั๋นเข้าวัดเข้าวา เปิ้นบอกว่าเป๋นวันดีเลิศล้นมงคลนักหนา เข้าวัดเข้าวาไหว้สาพระเจ้า ตักบาตรพระสงฆ์ บางพ่องก็ตานขันข้าวแก่ผู้วายชนม์ล่วงลับ เอาละกะ ปี๋นี้มันเป๋นโรคโคโรนา เป๋นโรคโควิด โรคร้าย โรคติดปอดติดไต เฮ้ย เพราะฉะนั้น ใผตี้จะตานหันเข้าหาผีต๋ายเก่าเน่าเมิน ก็อย่าไปลืมตานหาโคโรนาเน่อ โควิด 19 นี่ตานหื้อมันตวยเหีย มันจะได้บ่มาหาเฮากะ เออ เต๊นะ ตานหื้อมันเหียคัน แป๋งเหียถุง เอาหยังใส่ เหล้า 35 ก็ได้ลอ มันกั๋วแอลกอฮอล์ ตานแอลกอฮอล์ก็จัดดีเน่อเว้ย มันดึงมาใก้เฮา เออ ตานเหล้าตุ๊เจ้าก็กิ๋นบ่ได้เมาะ เออ เดี๋ยวตานไปเดี๋ยวอย่าว่า โอ้ ตุ๊เจ้าลักกิ๋นเหียกะ ไอ้หำเมาะ เพราะฉะนั้น อู้ดีอู้แต๊ ตานหันเข้านี่ ต้านผู้ฟังตี้ฮักกู้ต้าน ปากั๋นไปตานเต๊อะ บ่าเดี่ยวเนี่ย ตั้งแต่พูกแม่เจ๊าไปนี่ ทยอยปากั๋นไปตานเนี่ย เปื้อจะเถิงปี๋ใหม่ บ่เป๋นหยังอะ ถือว่าวันใดทำความดีก็ปี๋ใหม่หมด ก็แหม 3 วันบ่ดาย มันจะเถิงปี๋ใหม่เมืองแล้วลูก เออ เปิ้นตึงบอกว่าตักบาตรพระสงฆ์ พ่องๆ ก็โต๊ะตานขันข้าวแก่ผู้วายชนม์ล่วงลับ กั๋นถ้าเฮาบ่ตาน ไปชุมนุมกั๋นกำเดียว มันก็ใผเป๋นใผบ่ฮู้เนี่ย ต่างคนก็ต่างกั๋วโรคอะ ไปตางใดก็ใส่หน้ากากใส่กั๋น อู้กั๋น อืม หืม เหาะ เหาะ หืม หืม ฮะ อู้กั๋นบ่ค่อยฮู้เรื่อง เออ เอ้ย ปิดหน้าปิดตา บางคนก็จ๋ำกั๋นป้อมบ่ได้นะ เออ เอ้ย ว่าสูกะ ปิดหน้าเลย เขาจ๋ำป้อมบ่ได้แต๊ เออ เนี่ยกะ เออ เพราะฉะนั้นตานเต๊อะ ตานวันใดเฮาพร้อม ไปตานเหียก่อน อย่างบ่าเดี่ยวนี่เปิ้นมีประกาศมาแหม หื้อวัดงดจัดกิจกรรม ปี๋ใหม่นี่ก็ได้งดนะ เนี่ย เพราะฉะนั้นใผเอาตุงมาปักกะ ปักวันตี้นะ ปักแล้วก็ปิ๊ก ปักแล้วก็ปิ๊ก เฮายังบอกว่า เออ ปี๋นี้นะ ฮับปอนตางเสียงต๋ามสายของหมู่บ้านเอาเน่อ ง่ายดี แต่ว่าปี๋นี้เดี๋ยวจะเอาธรรมอานิสงส์ปี๋ใหม่เมืองมาเตสน์หื้อฟัง สักวันนึ่งจะเอาธรรมมาเตสน์ออกอากาศหื้อฟัง ลวดตึงสิบซาวจาวบ้านเนี่ยออกพร้อมกั๋นหมดเลย เพราะฉะนั้น วันตี้วันพญาวันเปิ้นบอกว่าหื้อปากั๋นเข้าวัดตานขันข้าวแก่ผู้วายชนม์ล่วงลับ ตานเจดีย์ทราย จ้อตุง วิบวิบวับวับ เอ้ย วิบวับวิบวับนี่นะ ดะ มากึ๊ดหา เออ เพลงสมัยนี้ วิบวิบวับวับ มาผ่อตาลปัตรตุ๊ปี้กะวิบวับวิบวับมา วันตี้วันพญาวันตานเจดีย์ทราย จ้อตุง วิบวับมิบมับ สรงน้ำพระเจ้าพระธรรม พระสงฆ์งามงดขมาโต้ษกรรม เคารพคบยำดำหัวตุ๊เจ้า ครูบาอาจ๋ารย์น้อยหนานแก่เฒ่า ป้อแม่ของเฮาก็อย่าละ เออ จะไปละ แต่ว่าเฮาทำกั๋นในครอบครัว เฮาทำกั๋นตี้เฮาเคารพนับถือตี้ไปได้ ตี้ว่าเฮาเคารพนับถือแต๊ๆ นะ แต่ไปหื้อชุมนุมกั๋นปี๋นี้บ่เอาละ เออ โรคมันจะติด เพราะฉะนั้นต้องป้องกั๋นไว้ จักเป๋นมงคลมลทินเป่งวะบระฮีตเหง้าโบราณ กดใจ๊หนูน้อยรอยต๋ามสังขาร จื้อนางสงกรานต์ไขก๋านบอกเจ้า เออ ปี๋นี้จื้อนางสงกรานต์นะ ซ้ำมาจื้อโคราคะเตวีหน่อเน่า โอ้ มันมาพ้องกับโรคโคโรนา โคโรนานี่พอดีอะดะ เออ เอ้ย นางสงกรานต์ปี๋นี้จื้อว่าโคราคะเตวีหน่อเน่า ทัดดอกปีบงามเลิศล้ำ มีภักษาหารเป๋นเนยและน้ำ อาภรณ์เป๋นแก้วมุกดา พระขัน ทรงพระขันไว้ในพระหัตถ์ขวา พระหัตถ์ซ้ายกาถือไม้เต๊าเล่น เออ เนี่ย อย่างตี้เฮาบอกไปนั่นน่ะ ถือพระขันนี่ อู้เถิงพระขัน บ้านเฮาก็ฮ้องว่าดาบสะหลีกั๋นไจ ปะโธ่ จี้ฟ้าก็ฟ้าแล้ง ฝนแล้ง ฟ้านี่กะ จี้ลงขี้ดินก็เดือดร้อนเถิงปู๊นน่ะ ขุดนักน้ำ ต่ำใต้ปะละไมไอสวนปู๊นน่ะ เดือดร้อนพญานาคปู๊นน่ะ เออ เพราะฉะนั้นเป๋นสิ่งศักดิ์สิทธิ์ เป๋นของ เปิ้นฮ้องว่าเป๋นของ เปิ้นฮ้องว่าเป๋นของยา เป๋นของตี้แบบอาถรรพ์ ถ้าว่าได้ว่าได้ฟันได้ว่าไปแล้ว มันก็คือดาบสะหลีกั๋นไจพระขันนั่นน่ะ พระขันก็คือพระขัน เพราะฉะนั้นปี๋นี้สำคัญ เพราะว่าหยัง บ้านเมืองเฮาจะเกิดโรคร้ายระบาดอะหยังเนี่ย ในต๋ำนานหรือในต๋ำฮาเนี่ยเปิ้นว่าไว้ ถ้าเฮาอู้นักก็หาว่า แหม ก็มันระบาดแล้วลูก แต่ต๋ำฮานี่เปิ้นตวยกั๋นมาไว้ก่อนแล้วว่า โอ้ บ้านเมืองจะเกิดโรคระบาดนะ เนี่ย ผู้คนจะล้มหายต๋ายจาก บ้านเมืองจะแห้งจะแล้งจะ เนี่ย ลองฟังเนี่ย แล้วป๋ายบ่ปอเนี่ย ขุนสังขารก๋ำไม้เต๊าเล่น ไม้เต๊านี่มันบ่ใจ้ของเล่นหรอก ก็อย่างเฮา คนเฒ่าคนแก่ต๋ามบ้านเฮาก๋ำไม้เต๊าอย่างตี้อู้หื้อฟังน่ะ ก๋านถ้าว่าเตียวไปกาดก๊าอะ ปะใผอู้บ่ถูกหูก็ นี่ไม้เต๊าหวดหั้นละ เตียว เตียว เตียวไปหน่อย หมาเห่างก งก งก ล่อใส่ ล่อใส่ แหมนี่ เนี่ย ไม้เต๊าขว้างปู้นละ เนี่ย เนี่ย เป๋นอย่างอั้นนะ มันเป๋นของฮ้อนโลกของหมู่เนี่ย แล้วป๋ายบ่ปอนางสงกรานต์ปี๋นี้ นอนบนหลังเสือ เสือพยัคฆ์อะ มันบ่ใจ้ธรรมดานะ นอนบนหลังเสือ หยาดย้ายเป๋นเส้น ดนตรีบรรเลงม่วนล้ำ แห่นางสงกรานต์เนี่ยกำ บ่หื้อบ้านเมืองมันฮ้อนฮ้ายดะ เปิ้นบอกว่าแห่ระนาดปัดก้องมาม่วนล้ำ ปี๋นี้มีนาคแปดตั๋ว ยอหัวหื้อน้ำ 205 ถ้วนปอดี อย่างตี้บอกต้านผู้ฟังตี้ฮักกู้ต้านไปว่า ปี๋ใดนาคหื้อน้ำนัก ปี๋นั้นฝนจะแล้ง ปี๋ใดนาคหื้อน้ำน้อย ปี๋นั้นน้ำจะนัก ปี๋นี้นาคหื้อน้ำแปดตั๋ว ต้านผู้ฟังตี้ฮักกู้ต้าน นาคแปดตั๋วยอหัวหื้อน้ำ 205 ถ้วนปอดี ทั้งหมดทั้งมวลในโลกจักรวาล รวมเถิงโลกมนุษย์นี่ 205 มันน้อยเดียวนะ อย่างบางวันเนี่ยฝนยังบ่ตกเนี่ย ฝนตกบ่นัก มันจะแล้งตลอดปี๋ หั้นละ วิบัติจักมีกับเมืองกับบ้านหั้นละ ยังบ่ตันหยังเตื้อ โปะโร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  เนี่ย บ้านเฮาเป๋นฟืนเป๋นไฟเนี่ย ต้านผู้ฟังตี้ฮักกู้ต้าน เปิ้นตึงบอกว่า นี่ละ ปี๋นี้นาคหื้อน้ำแปดตั๋วนี่มันบ่ใจ้น้อยๆ นะ น้ำบ้านเฮาฝนจะแล้งนี่ต้องระวัง ใจ๊น้ำอย่างระมัดระวังนะ เออ ฝนตกบ่นักแล้งตลอดปี๋ วิบัติจักมีกับเมืองกับบ้าน วันผัดธงชัย ไฉไลเสี้ยงต้าน จิตใจ๋เบิกบานมากมิตร อธิบดีตรงกับวันติ๊ด วันปุ๊ดอุบาทว์ด้วยตวยมา ปี๋นี้วันปุ๊ดเป๋นวันอุบาทว์ วันติ๊ดเป๋นวันอธิบดี วันผัดไฉไล จิตใจ๋เบิกบานมากมิตร วันอังคารนั้นบ่ดีนักหนา เป๋นวันโลกาวินาศมาดไหม้ โปะโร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  ปี๋นี้ถ้าเฮาจะทำก๋านมงคล อย่างถ้าอู้เถิงแต๊ๆ นะ ปี๋นี้สุดปี๋ อย่างตี้บอกไปว่า วันอังคารนั้นเป๋นวันโลกาวินาศ โลกาวินาศก็คือฉิบหาย บ่มีหยังสักอย่าง บ่ผุดบ่เกิด บ่มุดบ่มอด บ่หยังสักอย่าง บ่เหลือสักอย่าง เปิ้นฮ้องว่าโลกาวินาศ มันตึงบ่ดี เพราะฉะนั้นเฮาจะทำก๋านมงคลอย่างสมควรตางตี้ดี ยึดถือเอาหลักนี้ไว้ว่า วันอังคารเป๋นโลกาวินาศ เฮาก็ควรงดเว้น กับเอาวันเสียประจ๋ำเดือนของแต่ละเดือน อย่างเดือนนี้ 3 7 11 เสียวันเสาร์กับวันผัด เนี่ย ถ้าเฮาจะขึ้นเฮือนใหม่ จะทำบุญนั้น เฮาก็งดเว้นวันเสาร์กับวันผัด ก็ทำบุญวันจันทร์ก็ได้เหรอ วันติ๊ดก็ได้เหรอ วันอังคารเฮาก็บ่เอาละ เนี่ย อาบน้ำดำหัว ชำระตั๋วได้ หื้อเบนหน้าไปต๋ามทิศ ฟังเน่อ ปี๋นี้นะ หื้อเบนหน้าไปตางตะวันตกดี จักมีเดชฤทธิ์ เอาน้ำลูบหน้าแหมสามที กันถ้าว่าวันสังขารล่องเนี่ย เฮาจะดำหัวสระหัวตั๋วเก่านี่ เบนหน้าไปตางวันตก เบนหน้าไปตางวันตกแล้วเอาน้ำส้มป่อยเนี่ย เรียบร้อยแล้วเอาน้ำส้มป่อยมาตบหน้าผากแหมสามกำ ลูบหน้าแหมสามกำ น้ำส้มป่อยล้าง จ้างมีศักดิ์ศรี กาลกิณีหนีหายไปจ้อย เสนียดจัญไรบ่ได้ติดห้อย บ่มีมลทินด่างพร้อย คนเกิดวันเสาร์ปี๋นี้มีเคราะห์เน่อ เล็กน้อยก้อยหมั่นกราบไหว้ปู๋จา คนเกิดวันจันทร์โจคลาภนักหนา เข้าก้าในนาระวัง ระวัง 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 จักต๋ายน้ำแห้ง หั้นก่อ เยียะนาปี๋นี้ เยียะนาปี๋นี้ต้องระมัดระวังเรื่องน้ำเน่อ ต้องระมัดระวังเรื่องน้ำนะ เดือดร้อนกั๋นแล้ว ปี๋นี้พายุจะรุนแรง ต้องระวัง กรมอุตุเปิ้นเตือนมาแล้วว่า วันตี้ 12 กะ เถิงวันตี้ 13 ระวังพายุนะ เฮาก็ต้องระมัดระวัง พายุรุนแรงบ่ใจ้เสแสร้ง โจรร้ายชุกชุมเดือดร้อน เหตุก๋ารณ์บ้านเมืองขุ่นเคืองตุ๊กย้อน เพราะคนตุ่มต้น เอ้ย ขออภัย เหตุก๋ารณ์บ้านเมืองขุ่นเคืองตุ๊กย้อน เพราะคนตุ๋นต้มคดโกง เนื่องด้วยความโลภ ความโกรธ ความหลง มีมารสังคมมนุษย์แต่งสร้าง ต๋ามปกติยืนยันกล่าวอ้างเถิงศาสนาพระพุทธ 5,000 วรรษา เกือบจะดามุดเสี้ยงสุดล่วงป๊นไปนาน 2563 ยังเหลือ 2,400 ปลายนา 37 ปี๋ มีในโลกลา พระศาสนาสุดซ้อย เปิ้นบอกว่า บ่าเดี่ยวนี้ 5,000 พระวรรษา ศาสนาพุทธ พระพุทธเจ้าเปิ้นได้ตั้งศาสนาไว้ บ่าเดี่ยวนี้ผ่านมาแล้ว 2,563 ปี๋ ยังเหลือต่อไปตังหน้าแหม 2,437 ปี๋ไปๆ หน้า พระศาสนาจะสุดซ้อย แต่งเป๋นค่าวซอ บ่ปอเรียบร้อย ขาดไปหลายถ้อยหลายอัน เรื่องสัตว์เรื่องไม้เป๋นใหญ่กว่ากั๋น เพราะเขียนบ่ตัน เวลามีน้อย 30 นาที ตะ มันบ่จุใจ๋เต๊อะนะ 30 นาที วจีเป่งป้อย ผ่อต๋ำรากอยเอาเต๊อะ ก็ถ้าว่าใผมีปักกะตืน ปี๋ใหม่เมืองของร้านประเทืองวิทยานะ ตี้เป๋นฮูปหนูอุ๊กปุ๊กกั๋นนะ ก็เอานั้นมาผ่อ อันนี้ต๋ำรานี้ แต่งค่าวต๋ามต๋ำราของร้านประเทืองวิทยา นำหนังสือตี้อี่ลุงเอาไปขายกาดนัดหั้นนะ ทุกอย่าง 10 บาทครับ ปะได้ 10 บาทครับ มีก่อ ใผปะห้องดำกาดนัดวันนี้ ลองไปอุดหนุนเปิ้นผ่อเน่อ ปักกะตืนปี๋ใหม่ปะเลอะ ซื้อมาอ่านเล่นตึงมี ค่าววาตีสวัสดีเต้าอี้เต้านี้ก่อนแลนายเหย ค่าวฮ่ำฉบับนี้แต่งแต้มก๊อนไก๊โดยเก๊าลานกับหนานหลวง ต้านผู้ฟังตี้ฮักทุกท่าน ฟังแล้วเดี๋ยวเฮาจะอู้กั๋นหื้อฟัง ในก๋านตี้ว่าปี๋นี้อะหยัง ดอกหยังเป๋นใหญ่ ไม้หยังเป๋นใหญ่ จะอู้หื้อกั๋นฟังในช่วงต่อไปนี้ จบไปต๋ำฮาปักกะตืนปี๋ใหม่เมือง สำหรับต้านผู้ฟังตี้ฮักทุกท่านตี้จะปู๋จาเตียน หันนี้เตียนจะทยอย ถ้าว่าใผตี้สนใจ๋จะหื้อปู๋จาเตียนปี๋ใหม่เมือง ชุดละ 50 บาท ติดต่อเข้ามาได้ตี้ข้อความเก๊าลานหนานหลวง ชุดละ 50 บาทเต้าอั้นนะ ชุดละ 50 บาท สะเดาะเคราะห์ฮับโจค สืบจะต๋าเสริมดวงปี๋ใหม่ หรือว่าใผตี้อยู่ต๋ามเจียงใหม่สะดวกมาเอาได้ ก็มาเอาได้เหมือนกั๋น ชุดละ 50 บาท ส่วนว่าส่งนั้นจัดส่งคงบ่ตันละ คงจะจุดหื้อในตี้หน้าพระธาตุเจ้าเจดีย์ พระเจ้าองค์น้อย องค์ใหม่ องค์ใหญ่ องค์เก่าหื้อ แล้วก็จะถ่ายฮูปหื้อฟัง สำหรับปี๋นี้เปิ้นบอกว่านางสงกรานต์จื้อว่านางโคราคะเทวี เหน็บดอกปีบมา เพราะฉะนั้นเปิ้นบอกว่านอนมาบนหลังเสือ ปี๋นี้นาคหื้อฝนแปดตั๋ว หื้อฝน 205 ตกในจักรวาล 85 ตกในป่าหิมพานต์ 65 มหาสมุทร 45 ตกในโลกมนุษย์ 25 เต้าอั้นน่ะ ปี๋นี้ฝนพายุจะรุนแรง ฝนน้อย น้ำน้อย ข้าวกล้าในนาได้ส่วนเสีย 10 ส่วน โด เนี่ย ต๋ำฮาเปิ้นบอกไว้นะ เพราะว่าหยัง มันจะแห้งแล้งกั๋นดาร คนจะเจ็บไข้ได้ป่วยด้วยโรคประหลาด จักมีข่าวร้ายลุกลาม ปะโถโถโถ เต้าพญาจักเดือดร้อนแสนสาหัส พัดแผ่นดิน จักมีอุบัติเหตุรุนแรงเกิดขึ้นในแผ่นดินเฮา ก็เนี่ยก่ะ โรคร้ายโคโรนา โคโรนา โควิด โควิด 19 เนี่ย ปี๋นี้สังขารล่องวันจันทร์ วันผัดเป๋นธงชัย วันติ๊ดอธิบดี วันปุธอุบาทว์ วันอังคารโลกาวินาศ ปี๋นี้คนเกิดวันติ๊ดจะได้ฮับเกียรติยศจื้อเสียง มีอำนาจตี้ได้ท ทำด้วยบารมีตั๋วเก่า ทำด้วยคุณงามความดีตั๋วเก่า ทำด้วยหยาดเหงื่อแรงก๋ายตั๋วเก่า ปี๋นี้คนเกิดวันติ๊ดจะมีจื้อเสียงเกียรติยศเนาะ คนเกิดวันจั๋นทร์จักมีลาภ คนเกิดวันจั๋นทร์จะมีโจคมีลาภโดยบ่คาดฝัน เพราะฉะนั้นแล้วปี๋ใหม่เมืองถ้าเปิ้นขายหวยนะ เอาหื้อปอดีปอดี อย่าไปเอานักล้ำไปเน่อ คนเกิดวันอังคารก็มีตุ๊กขลาภมา ได้ลาภมาแต่ก็ว่าระวังได้ยังเสียยัง อาจจะเสียจื้อเสียงก็ได้ หรืออาจจะได้อะหยังมาก็อาจของสิ่งนั้นอาจจะหายไปก็ได้ ฮักษาบ่ได้ก็ได้ อันนี้เปิ้นฮ้องว่าทุกขลาภ คนเกิดวันอังคารได้มาก็ดูแลหื้อดีเนาะ ก็ควรจะตักบาตรทำบุญเหีย คนเกิดวันปุ๊ดควรระมัดระวัง ควรระวังกำอู้กำจ๋าก๋านเจรจา เพราะจะเสียกำอู้ของตั๋วเก่า แต่ว่าจะมีคนอุปถัมภ์ค้ำจุน อู้มาเถิงตรงนี้ท่านผู้ฟังตี้ฮักทุกท่าน เวลาบ่ปอ ขอท่านผู้คุมสถานีต่อสัก 5 นาทีเนาะ คนเกิดวันปุ๊ด เปิ้นบอกว่าวันปุ๊ดเมื่อวันนี้จะเสีย ต้องหื้อระมัดระ